พ่อแม่พี่น้องจ้า มื้อนี้พาสิพาพ่อแม่พี่น้องมาเฮ็ดทอดเห็ดนะจ๊ะ ทอดเห็ดนางรม นางรม นางรมว่าซั่น ทอดเห็ดนางรมของเฮา จักย้านผู้ใดเว้า นี่น้องบอลเพิ่นล้างให้เรียบร้อยแล้ว เห็ดที่แพทย์ไปเก็บมาแล้วจ้ะ นี่ แล้วยังดอกใหม่ๆงามๆ เพิ่นเหลือแต่ดอกแบบนี้ แล้วล้างให้สะอาดอย่างดี เฮาก็สิมาสีกประมาณนี้เนาะ มันสิได้ทอดสุกง่ายๆ ถ้าดอกรุ่นนี้ก็บ่ต้องสีกแล้ว เดี๋ยวมื้อนี้สิพามากินทอดเห็ดนางรมเด้อจ้ะเด้อ น้องบอลว่าทอดแซ่บกว่าเห็ดสามรสว่าซั่น ก็เลยจัดให้นางซะเด้อพี่น้อง เดี๋ยวแพทย์สิพามาเฮ็ดส่วนผสมนำเนาะ ว่ามีหยังแน่ๆ เดี๋ยวสีกแล้วก่อนจ้ะ เป็นไปตามขั้นตอนเด้อพี่น้องเด้อเนาะ ไปทีละอย่างทีละขั้นตอน เห็ดก็เริ่มหายากแล้วจ้ะพี่น้องจ๋า เห็ดเริ่มหายากแล้ว สองพ่อลูกมันเพิ่นเล่นกัน เพิ่นเล่นเกมกัน แฟนแพทย์แล้วมีลูก ลูกมาอยู่นำอาทิตย์นี้ บักหล้า What? มา สวัสดีครับแน่ลูก สวัสดีครับ นี่ แซ่บ อันใดแซ่บ เห็ดสามรส เห็ดตัวนี้ เห็ดทอด เห็ดสามรสแบบปีที่แล้ว บ่ เห็ดสามรสบ่เป็นตาเฮ็ดกิน มันบ่แซ่บ บัดปีที่แล้วคือว่าแซ่บ พี่น้อง ปีแล้ว นี่ มาสีก เดี๋ยวแม่จะเอาอันเครื่องมาผสม สีกกัน ส่ำนี่มันโอเคแล้ว ให้สีกให้ได้ประมาณสิ้นส่ำนี่ อันใดที่มันอันนั้นแบบว่าเป็นอันสีก เดี๋ยวแม่จะเอาเครื่องมาผสม What is Men det här går lille. För små. Ja, ถ้ามัน små. Små stycken. Det är små så du får. Okej. เอาใบมะกรูด เดี๋ยวแม่เอาใบมะกรูดปาดใส่ Ja. แม่ สุขสันต์วันปีใหม่แม่ ปีเห็ด นี่ใบมะกรูดปาด เดี๋ยวบักหล้ามาล้างกระหังนะ Ikke ta så sterk fordi Ja, ja, jag vet godt. Är det färdig där? แล้วยัง Ja. โอเค Men du måste Bare kig. Ja. Den är det fin nok. Ja, ja, sådan det fint. ไปอันหั่นใบมะกรูด สองคนพ่อลูกเล่นกันพี่น้อง หนวกหูจักหน่อยเด้อ ความสุขของเรา ลูกเรามาอยู่นำ เห็นบ่น้อยๆ เพิ่นยืนอยู่เสื้อฟ้าๆ สองพ่อลูกอยู่มุมนั้น ลูกก็มีสามคน ลูกเราก็เริ่มร่อยหรอ เขามีแฟนเขาย้ายออก ก็มาแน่บ่มาแน่ ก็เหลือแต่ผู้น้อยแล้ว แต่ละตน นี่เป็นพริกแกงเผ็ดเด้อจ้ะเด้อ ใส่ส่ำนั้นพอบ่ลูกก้อนหนึ่ง Ja. เนาะ พี่น้อง Ikke så meget. ง่ายๆ แต่คุณลิศใส่หน่อยเดียว น้องบอลสิเผ็ดพี่น้อง ใส่ก้อนส่ำนี่ล่ะพี่น้องจ้า บ่ได้ใส่หลายดอก แล้วก็ตอกไข่ใส่นำ ไข่หน่วยหนึ่ง ส่วนผสมเนาะ เสร็จให้พี่น้องเบิ่ง น้ำตาลทรายเด้อจ้า สี่ช้อนก็พอ น้ำตาลทราย เฮาก็ปรุงรสตามเฮามักเลยพี่น้อง น้ำปลานิดหน่อย ซีอิ๊วขาว นี่ไง เอาใส่เลยลูก รสดีเด้อพี่น้องเด้อ โอเค หยิบแป้งมันมา เอ้ย หยิบแป้งมาให้หมอนะ นี่เนี่ย มาเองได้แค่ สิ เล่นได้ แล้วก็แป้งเด้อพี่น้อง เป็นแป้งหยังก็ได้บ่จำเป็นต้องแป้งโกกี เฮาบ่มีแป้งโกกี อันนี้ไผก็เอาแป้งที่เขาเจ้ามาเฮ็ดเค้กเฮ็ดหยังนั่นล่ะจ้ะ เฮ็ดขนมปังเนาะ แป้งตัวนี้แฟนแพทย์เราใส่เฮ็ดอัน ใส่หลายๆ มันค่อยกรอบอยู่เนาะ พ่อเนาะ โอเค แล้วก็คลุกเคล้าให้เข้ากันเลยจ้ะ เนี่ย ส่ำนี่ละพี่น้อง ส่วนผสม คนบ่ลูก เอ้า คนให้มันเข้ากันบ่ล่ะ แม่สิไปตั้งมันฮ้อนเด้อ ครับ ไปตั้งน้ำมันฮ้อนบ่ อ่ะ ใส่มือแล้วตอนนี้ คนให้มันเข้ากัน แล้วก็เอ็กซ์พีอาร์ดีเวียกันนะ ดีดูเอ็กซ์ป้าท่า เออ ใส่น้ำมาเลย เออ ตีหัวเลยอ่ะ เอาเลย เอาเลย เออ เป็นไง เข้ากันยัง เนี่ย น่า หมุนแห้งๆ มันต้องเอาให้มันเข้ากันเด้อพี่น้อง เฮาค่อยไปทอด เออ คนข้างๆ บอลดินทั่ว โอ้ มันไปเล่นนะเขา มันเล่นนำอ้ายกับลุง เอ้ย นำน้องกับลุง คือศาสนาตลอดลูกชายก็ได้ ตัวนี้ดีกว่าว่าซั่น เอาทับใหม่ทับพี่คนมันติดเนาะ ทับพี่ใหม่ สิ โอเค บัดนี้พี่น้องได้แล้ว หน้าตาก็จะเป็นประมาณนี้เลยจ้ะ เดี๋ยวเรารอน้ำมันเดือด เราไปทอดกันเนาะจ้ะ ระวังรอน้ำมันเดือดหน่อย เพิ่นพากันเล่นกัน ตั้งน้ำมัน ตั้งน้ำมัน น้ำมันได้ที่แล้วพี่น้องจ๋า ไฟมันก็เป็นสีอันนี้ มันเป็นอันไฟสะท้อนเนาะพี่น้องเนาะ เนี่ยมันยังกลางคืนเนาะ ได้ที่แล้ว แพทคิดว่าได้ที่แล้วนะ ได้แล้วจ้ะ ทอดเลย เห็นเลย อ้าว เป็นไงแบบ ทอดสองรอบเนาะ ทอดสองรอบ เอาว่ารอบเดียวมัน เดี๋ยวมันสิ อันนี้ซ่า ตุ้ม เริ่มเปลี่ยนเป็นสีเหลืองทองแล้วพี่น้องจ๋า เห็นบ่ เป็นสีเหลืองทองแล้ว เห็นบ่ เปลี่ยนเป็นสีเหลือง เดี๋ยวเราต้องเอาให้กรอบเลยจ้ะพี่น้องจ๋า เดี๋ยวมาเบิ่งตอนสุกแล้วนะพี่น้องเนาะ สิมาซิมให้เบิ่ง ยังมันได้บ่ล่ะ จับเลยเหรอ เฮ้ย ได้แล้วพี่น้องจ๋า เกือบไหม้ ตักขึ้นมาให้มันเบิดโลดลูกหล่ะ เดี๋ยวแม่จะเอาอันใหม่ใส่ ไอ้ เฮีย แม่เพิ่นมาฮับลูก มาฮับอันตัวน้อย มา เดี๋ยวแม่เอาใส่อีก บักหล่าซิม ซิมให้พ่อแม่พี่น้องเบิ่ง เบิ่งแต่ละพ่อแม่พี่น้องจ๋า สีสัน ซิมให้เพิ่นเบิ่ง เอาน้ำจิ้มมา ครับ มาพร้อมกัน นั่งพับเพียบกินข้าวคือแท้บ่ ลุงเขาก็มาว่า มาเด้อ บัดนี้พ่อแม่พี่น้อง ทอดเห็ดนางรมของเฮา แล้วก็นี่ตำบักหุ่ง ตำบักหุ่งใส่บักกอกเด้อพี่น้อง เออ ไปได้บักกอกมาจากร้านไทย น้ำจิ้มนี่แซ่บ แซ่บก็กินลูก กิน แต่ นี่ผักกาด ผักกาดหินบ้านเฮาเด้อนี่บ่อน ขออนุญาตใส่มือเด้อพี่น้องจ๋า แซ่บ แซ่บ แล้วก็กินกับทอดเห็ดเนี่ย กินทั้งคุณ You want school? ต้องเรียนมื้ออื่นนะ It's on at school. Okay. คุยเอาคือแม่ เอาไปให้แม่จอยมันแซ่บมันทอดเห็ดพุ่นนะ เอาไปให้แม่จอย มันหามุมยากพี่น้อง เลยพาลูกมานั่งกิน เอาไป มันบ่ค่อยแจ้ง ให้ลูกซื้อไหมเนี่ย มันบ่แจ้งที่นี่ แล้วมาไฟสีน่ะ นั่งกินไม่ดีกว่า มันกินก่อน นั่งขัดสมาธิแบบม่วน เอาไข่ ไข่ ประกอบอ่ะ แพทเฮ็ดสไตล์ทอดมันกุ้งอะพี่น้อง ก็คือกินทอดเห็ด ทอดหยังวะ ทอดหอย หอยทอด มันจังหวะนั้นมันสิหยาบ อันนี้มัดปากมันไว้ได้อยู่ กรอบดีเนาะ แซ่บอยู่พี่น้อง ต้มมะฮุ่งก็แซ่บ ความจริงเดี๋ยวเผ็ดมากกว่านี้ ย่านน้องบอลกินน้ำแหละ Kijk, spis daar. โอ้ย นี่หู เจ็บหัว เฮ้ย ปวดหัว ปวดหัว กินเผ็ด พี่กินเผ็ดแต่ยังไงมันอย่างนั้นใช่ป่ะ กินแล้วปวดหัว น้ำเห็ด นั่นแหละ เดี๋ยวค่อยกิน ฮะ น้ำเห็ด รออีก 2 วัน เฮ้ย เผ็ดอยู่เนี่ย มันก็ต้องมีเผ็ดมั่งแหละ นิดๆ หน่อยๆ นั่งลงดีๆ ลูกละ ที่มันบ่แม่นเก้าอี้ นั่งบ่ถนัด คนขายาว ครับผมเนาะ อิ่มเหรอ เนาะ อร่อยครับ เออ ได้อีกไหม เนาะ กินต่อกัน กินต่อ แล้วจะเก็บไว้ให้ สวัสดีครับนะลูก สวัสดีครับ อิ่มแล้วก็ไป ตั้งไว้ สิกินมื้ออื่นเนาะ สิเก็บไว้ให้นางเนาะ เพราะมื้ออื่นข้อยไปเฮ็ดงานเช้า บ่มีเวลาทอดให้เพิ่นดอก ให้สิแพทย์เก็บมาล่าสุดนะพี่น้อง ให้คลิปล่าสุด เก็บมาสดๆ เลย ผักกรอบๆ มันจะ แซ่บตำบักหุ่ง นั่งไกลโพด แซ่บอีหลีค่ะ ทั้งกินทั้งแซ่บ พ่อ จ่งไว้ให้นาง มื้ออื่นมันสิถามหา ทอดกรอบๆ มันแซ่บเลยพี่น้อง มันแซ่บกรอบ มันโดนกินเทื่อ ตำบักหุ่ง เพราะบักกอกมันบ่ได้มีมาตลอดนะพี่น้อง คือว่าสมัยอยู่บ้าน ไปเก็บเอาอยู่ใต้ต้นมัน ไปใส่ปืนใส่แก้ว แซ่บ มื้อกินส้มบักหุ่งแซ่บคักพี่น้อง มันหิวข้าว มันละหวานพี่น้อง ประกอบ เผ็ดคักแต่แซ่บ กินเสร็จแล้ว ต้องหายา กินเสร็จแล้ว แพทย์ต้องหายาอันแก้โรคกระเพาะมากินเลยนี่พี่น้อง เผ็ด แสบท้องตาใน พริกหกเม็ดหนึ่ง แบบ ขอประทานอภัยด้วยพี่น้อง ใส่มือ ได้รสชาติเลยแหละ ได้บรรยากาศ อย่างตับ เผ็ดปากเจอ แซ่บ แซ่บ เรียบร้อยจ้ะพี่น้องจ้า เกลี้ยงตับ เหลือแต่น้ำ แซ่บแฮงตำบักหุ่งมื้อนี้ การันตีความแซ่บเลย นัวปลาแดก หวานบ่ปอด เผ็ด คลิปนี้แพทย์กะสิบ่าวไปส่ำนี้ล่ะจ้ะพี่น้องจ้า ขอบคุณหลายๆ จ้ะ เว้าหลายบ่ได้แล้ว เผ็ดแฮง สวัสดีจ้า